在地人號做三角公園的新竹市建國公園，往過定定有老人佇遐行棋開講。毋過因為欠整修，幾若年煞變做是治安的烏暗地。市政府最近共中央討著經費整修了後，也特別舉辦一場 party，欲共眾人記忆全部抾倒轉來。 We were 17, but he was sweet and it was true. 台頂舞者復古打扮，加上現場懷舊的氣氛，若親像時光反流，轉去佮過去。新竹建國公園因為地點的關係，嘛予人號做三角公園，原底是在地人才會來的所在。毋過這幾冬，煞較罕得有人來行踏。啊，古早阮做囡仔吼，遮是夜市仔啦。就是好像沒有規劃，很亂。哦，年輕人不來，都是老老頭子在這邊逛逛而已。這屆公園重閣啟用，市府佇遮特別辦復古派對，除了古董車、好食的古早味、好耍的金珠台仔、拍煙腸佮十八豆仔，鬧熱閣趣味。等於很期待這個公園，它整理了一陣子哦。那打開之後發現，其實很多本來的元素都在裡面。然後又聽說市政府要辦這個復古趴，所以我特別從衣櫃裡翻出了十幾年前在五分埔買的那個丹寧外套。除了樹木的梳理，讓陽光可以灑進公園哦。那另外呢，我們也就這個公園原來的這個空間哦，善加利用，讓很多的年輕朋友未來可以進到這裡哦，有一些吧台可以使用哦。徛佇新竹市西門街的建國公園，佔地約1500平方公尺。這擺市府投入去700外萬改造修整，希望完工了後，成做舊城區罕得有的核心綠帶，市民會當閣較正來行踏。記者張君和新竹報導。